Zanzibar. Zanzibar ane twanti vaka dvipamlo mottamadari Bible school 2003 lo jarigindi, a Bible school ki pastor achar. By that time Pastor Rao was a very young, handsome young man. 2003 lo Pastor Rao garu apadu chala bagunnadu. I also was young. Asgar kodu bagya apanasre apadu. But now years are still catching up with us. Aite vaise perutana kodu inka yavanasalai potunnaru. That's where I met Pastor Rao in Zanzibar. 2003 lo Pastor Rao nenu Zanzibar dvipamlo kalsanu. And after that Bible school for 2 months. 2 nelu Bible school jarigindi. His heart and mind became like the heart of Jonathan and David. Yonatanu Davidu vale memu snehitravai paya ma hrudayalu dagrayai. Just God knitted them together. Devu mama hrudayalu dagra parcharu. And then he said that before I go back to UAE. Pastor Rao annaru nenu UAE velaboye munduga. I have to come to Kenya and see where you come from. Nu ekkunchi vachavasle midesam vastanu meetu kostanani Pastor Rao annaru. And so he came. Pastor Rao maintu kocharu. And he visited my village. Ma gramu vacharu. And the following year we had the 2004 Bible school in Kenya. 2004 lo valu ma waweru 2003 lo raavatam dara 2004 lo Kenya lo Bible school praramayindi. Where Pastor Rao, Pastor Lele came. 2004 lo Pastor Lele madesam vachadu Kenya. And I have never had that testimony from him. Isakshuni nan gatalo ippudu venle ide madhusarka ventana. Actually, I'm so blessed to hear what he was sharing. Aina vintana chaptuna saksha na kaanandani kalginchin neen madhusar ventana le isakshani. Because I was part of this Bible school as one of the organizers. Ee Bible school dwayalani neen koda edigano devu nilo edagatam kalginde naaku aasrodam kalginde. So I thank the Lord that there is still some fruit that came from that Bible school. A Bible school dwara aneka falalu vachai. Pastor Rao and myself have been like buddies or close friends. Memu chala manchisnehituliga prabhu krupachuparu nadipincharu. And John is named after me. Yohanu na peru. So when I see John, I just thank God for the love that pastor has for us. Yohanu John peru bettukotam neen chala santoshistunanu, Yohanu devu niyoka sishuduga. I'm married with one wonderful wife. Vakka andamaina bharina ani pelligestunadu. And there is no room for another one. Inkoka avadiki sthanam ledu tana hrudayamlo. Believe I was not married, I would pray God to give me an Indian wife. Avakasam ledu kaavati adagatla avakasam unnatlaite. Ippudu avakasam ledu kaavati adagatledanta, okavela avakasam unnatlaite, ayam pelligeskavundhi bharatiyila ammaino kamanjeskoni adige undavanta. But now there is no chance. Ippudu ikka time ledu avakasam ledu kaavati adagatla adagatantanadu. It is already very late. Ee chala aasvaiipindi. We have 3 wonderful daughters living with us. Mugguru kumattelu unnaru, allandru koda anadalu aina poshistuvunadu. One of them is called Precious. Okammai peru Precious. Victoria. Victoria. And Mary. Mary, mugguramal ippudu tandagra anadalu vatan poshistunadu swantapillalaga chusukuntunadu. Brother Shekhar also came to our house and we were so blessed by his visit. Brother Shekhar Kenya vacharu, ma gram vacharu, maintu kocharu, me anto santoshincham. God bless you. Devu mimmal aasvanchinaga. Before I came to the Bible school in Zanzibar. Bible school 2003 lo neen velaboye munduga. I was a Catholic charismatic leader. Catholic lo charismatic leader ga tanu undevaru. And it is in this Bible school that God did a revolution in my life. Tana jeevitamlo Bible school no tana marpunu tiskune vachindi. I knew that there was something lacking in my faith. Tana viswasamlo unnakorata Bible school tanaku neerpinchindi. You can be coming to church all the time and doing all the religious activity, but then you are still not having the life of Jesus in your life. Yesaya jeevamo neelo lekunda chala mandi prati varam aaradhanaku vastu untaru namakartha kristavulaga, aaradhanaku vachi devu dagra vachi gadipi velipotu untaru, kani Yesayalo unnajeevani anubhavinchukunda sanidhini shaktini anubhavinchukunda chala mandi jeevistunaru, na jeevitam koda ante okapudu. In this Bible school, my eyes were open. Iyoka Bible school dwara tana aathmiya netralu teravabaddai. And I came to the knowledge of the truth.
సత్యము యొక్క జ్ఞానాన్ని, జ్ఞానము యేసయ్యలో ఉన్న జ్ఞానాన్ని సత్యాన్ని తెలుసుకోవడం జరిగింది. I can see that it is the time that I gave my life to Jesus. ఈ యొక్క బైబిల్ స్కూల్ ద్వారా తన జీవితాన్ని తిరిగి సమర్పించుకున్నారు ఆయన. He had done a lot of work in the Catholic Church. ఆ కాథలిక్ సంఘములో అనేక పనులు ఆయన చేశారు. I traveled to many nations. అనేక దేశాలు వెళ్ళారు. I had the audience with the Pope. ఆ పోప్ తోటి కలిశారు, పోపును కలిశారు. Rome was like, I would go to Rome many other times. చాలా సార్లు రోమ్ వెళ్ళారు. I did all what it required in the Catholic Church looking for salvation. రక్షణ కొరకు కాథలిక్ సంఘాల్లో చేయవలసిన అన్ని కూడా ఆయన చేశారు. I can see like Martin Luther. Martin Luther. Really, even I walked on, I climbed one of the cathedrals in Rome on my knees, 27 stairs. 27 మెట్లు మోకాళ్ళ మీద రోమలో ఎక్కారు. ఎందుకు అంటే అది ఆ నాటి విశ్వాసం అలా ఉంది. మార్టిన్ లూథర్ ఆ యొక్క ఏ విధంగా అక్కడ నివసించారో ఆ ప్రాంతాల్లో వెళ్ళి అక్కడ తను చూసి ఆ విధంగా ఆ విశ్వాసంలో అప్పుడు పెరిగారు. బట్ ఐ హడ్ నో జాయ్ ఆఫ్ సల్వేషన్. ఆ రక్షణ ఆనందం తను అనుభవించకుండా. Church, I want to tell you that unless you come to the knowledge of Jesus Christ as your Lord and Savior. యేసు ప్రభువు, యేసు రక్షకుడు అనేటువంటి ఆలోచన జ్ఞానము లేకుండా ఎన్ని చేసినా అవన్నీ కూడా వృధా. Your heart will still be hungry. నీ యొక్క హృదయంలో ఒక వెలితి, ఒక కొరత, ఒక ఆకలిగా ఉంటుంది. It is that experience that has sustained me to this far. ఆ విధంగా గతంలో తను ఉండేవాడు, ఎప్పుడైతే బైబిల్ స్కూల్ కు వచ్చాడో తన హృదయంలో నింపబడ్డాడు వాక్యము చేత, యేసయ్య చేత. Tonight I can say that I am not ashamed of the gospel. Amen. ఈ రోజు నేను సిగ్గుపడ సువార్తను గురించి సిగ్గుపడను అని ధైర్యంగా చెప్పగలుగుతున్నాను. I am not ashamed of the gospel. సువార్త గురించి నేను సిగ్గుపడవాడు కాను అని అంటున్నాడు ఈ రోజు. This year when we came to UAE for prayer and fasting. ఈ సంవత్సరము ఈ యొక్క UAE దేశం ఉపవాస ప్రార్థనలకు వచ్చిన తర్వాత I was asking God, why come to UAE for prayer and fasting? Prabhu, enduku UAE deshaniki 21 roju upvasa prarthanalaki teeskochavani tanu adigaru. There are so many good things in UAE to eat. Ee deshamlo manchi bhojanam dorikindi. Ikkadakochi upvasam untundi prabhu. Ikkadiki enduku nannu pampinchavani adugutunnadu prabhu. So why should we come here to fast? ఇక్కడికొచ్చి ఉపవాసం ఉంటాయండి, మా దేశంలో మేము ఉపవాసం ప్రార్థన చేయొచ్చు కదా. అండ్ ఇన్ ద బిగినింగ్ ఆఫ్ దిస్ ఫాస్ట్ గాడ్ స్పోక్ టు మీ. అప్పుడు ఈ ఉపవాస దినాల ప్రారంభానికి ముందే పరిశుద్ధాత్మ వారితో మాట్లాడారు. ఇట్ ఇస్ నాట్ దట్ ఐ వాంట్ యు టు కమ్ టు యుఏఈ ఫర్ ఫాస్టింగ్ ఓన్లీ. ఇది సాధారణమైన ఉపవాస ప్రార్థన కాదు. అండ్ ఇట్ ఇస్ నాట్ ఓన్లీ టు ప్రే ఫర్ ద నేషన్స్. దేశాల కొరకు కేవలం ప్రార్థించడమే కాదు. ఐ వాంట్ యు టు టేక్ యు అవే ఫ్రమ్ యువర్ ఫ్యామిలీ. నీ కుటుంబం నుండి నిన్ను వేరుపరిచి ఇక్కడ తీసుకొచ్చింది ఎందుకు? ఐ వాంట్ యు టు సెట్ సమ్ టైమ్ అపార్ట్. కొంత సమయం నువ్వు దేవునితో గడపాలి. దట్ ఐ స్పీక్ టు యు ఇంటిమేట్లీ. నీతో నేను దగ్గరగా మాట్లాడడానికి ఇష్టపడుతున్నానని యేసయ్య తనతో మాట్లాడారు. I can only assure you that if there is anything that God has done in my life these few days. ఈ కొద్ది రోజుల్లో దేవుడు నాతో అనేక విషయాల్లో మాట్లాడటం ప్రారంభించారు. యేసయ్య నాతో మాట్లాడటం ప్రారంభించారు. God has spoken to me intimately. సన్నిహితంగా ప్రభు నాతో మాట్లాడారు. Things that I cannot share with you. ఆ ప్రభు నాతో మాట్లాడిన విషయాలని ఎవరితో చెప్పుకోలేను. And what to me has become a reality is that prayer. Prarthana is not asking God for things. Prarthana ante devuni kevalam adagatam kaadu. Prayer is not even telling God to do any miracles in your life. Prarthana ante kevalam prabhu ee adbhutalu cheyi ani adagatam kaadu. Prayer is not even asking God what you don't have. Nee daggara emi ledo adi devudiki cheppatame kaadu prarthana ante. This is my personal conviction. తనలో కలిగినటువంటి ఆ యొక్క ఒప్పుకోలు, ప్రార్థన గురించి పరిశుద్ధాత్మ తనకు బయలుపరిచిన కొన్ని విషయాలు. దట్ ప్రేయర్ ఇస్ ఎ టైం దట్ గాడ్ వాంటెడ్ టు స్పీక్ టు యు ఇంటిమేట్లీ. ప్రార్థనలో దేవుడు యేసయ్య నీతో మాట్లాడతారు. అండ్ ఇఫ్ వి న్యూ దట్, నువ్వు తెలుసుకుంటే హౌ మచ్ వి వుడ్ లవ్ టు ప్రే. ఆ సత్యాన్ని నువ్వు గ్రహిస్తే నీలో ప్రేమ వెలుగు పెరుగుతుంది. ప్రార్థన చేయాలి అనే ప్రేమ నీలో పుట్టుకొస్తుంది. Oh, what you require and needed God has done. నీ కావాల్సిందంతా దేవుడు ఇచ్చాడు, ఇస్తాడు. Already. నీకెప్పుడో ఇచ్చేశాడు. Before you are born, God already had prepared everything for you. నీవు ఈ లోకములో పుట్టకమునుపే నీ అవసరాలు తెలిసిన దేవుడు నీకన్నీ కూడా సిద్ధపరిచాడు నీకివ్వటానికి. No matter Jesus said.
యేసయ్య అంటున్నారు ఫర్ దోస్ హూ బిలీవ్ ఎవరైతే నమ్ముతున్నారో సైన్స్ అండ్ వండర్స్ విల్ ఫాలో దెమ్ యేసు ప్రభువును నమ్మిన వారికి సూచక క్రియలు అద్భుతాలు వారి జీవితాల్లో వెంబడిస్తాయి వారిలో ఉంటాయి దే విల్ నాట్ లుక్ ఫర్ మిరాకల్స్ నువ్వు అద్భుతాలని వెతకడం అవసరం లేదు బట్ మిరాకల్స్ విల్ చేస్ దెమ్ మిరకల్ అద్భుతాలే నీలో నుంచి వెళ్ళిపోతాయి నీలో నుంచి ప్రవహిస్తాయి God has been speaking deep things into my heart. నా హృదయంతో ప్రభు మాట్లాడాడు. That even what I need, brother Shekhar. ప్రభు శేఖర్ తోటి. For that big project that you saw. శేఖర్ బ్రదర్ మా దేశం వచ్చి చూశారు ఆ బైబుల్ కళాశాల కట్టడానికి ఒక పెద్ద ప్రాజెక్ట్ తను చూపెట్టాడు. That I don't need to worry. దాని గురించి నేను దిగులు పడకూడదు అని ప్రభు నాతో మాట్లాడారు. And I don't even to beg anybody. అయితే ఒక కళాశాల కట్టాలనుకున్నారు అందుకు పునాదులు వేశారు గాడ్ ఇస్ దాని గురించి నేను దిగులు పడను ఎందుకంటే దేవుడే దీన్ని నిర్మిస్తాడు గాడ్ విల్ కమాండ్ ఆయన ఆశ్చర్య కార్యాలు చేసే దేవుడు అండ్ మై హార్ట్ ఇస్ సో మచ్ అట్ పీస్ ఇప్పుడు నా హృదయంలో సమాధానం ఉన్నది హావింగ్ నోన్ దట్ ఐ హావ్ అట్ మోర్ రేపటి గురించి నేను ఇప్పుడు దిగులు పడటం లేదు దేర్ టు స్క్రిప్చర్స్ దట్ వర్ కమింగ్ టు మీ నాకు రెండు వాక్యాలు గుర్తుకొస్తున్నాయి వన్ ఇస్ ఫస్ట్ జాన్ చాప్టర్ 5 యోహాన్ రాసినటువంటి మొదటి పత్రిక 5వ అధ్యాయం బికాజ్ మై నేమ్ ఇస్ జాన్ ఇన్ మై ప్రీచింగ్ ఐ విల్ నెవర్ లీవ్ ద గాస్పెల్ ఆర్ ద లెటర్ ఆఫ్ జాన్ నా పేరు యోహాన్ కాబట్టి యోహాన్ పత్రిక నేను ఎక్కువగా జ్ఞాపకం తెచ్చుకుంటాను సో ద ఫస్ట్ లెటర్ ఆఫ్ జాన్ యోహాను సువార్తలో యోహాను పత్రికలో చాప్టర్ 5 5వ అధ్యాయంలో అండ్ వర్స్ 14 అండ్ 15 సేస్ లైక్ ఇట్ ఇస్ 14 15 లో ఈ విధంగా రాయబడి ఉంది నౌ దిస్ ఇస్ ద కాన్ఫిడెన్స్ దట్ వి హావ్ ఇన్ హిమ్ దట్ ఇఫ్ వి ఆస్క్ ఎనీథింగ్ అకార్డింగ్ టు హిస్ విల్ హి హియర్స్ us అండ్ ఇఫ్ వి నో దట్ హి హియర్స్ us వాటెవర్ వి ఆస్క్ వి నో దట్ వి హావ్ ద పెటిషన్స్ దట్ వి హావ్ ఆస్క్డ్ ఆఫ్ హిమ్ 14 కలిసి నాతో చెప్పండి ఆయనను బట్టి మనకు కలిగిన ధైర్యమేదనగా ఆయన చిత్తానుసారముగా మనమేది అడిగినను ఆయన మన మనవి ఆలకించునన్నదియే మనమేమి అడిగినను ఆయన మన మనవి ఆలకించునని మనం ఎరిగిన ఎడల మనం ఆయనను వేడుకొనినవి మనకు కలిగినవని ఎరుగుదుము ఆమేన్ ఆమేన్ జాన్ ఇస్ సేయింగ్ దిస్ ఇస్ ద కాన్ఫిడెన్స్ దట్ వి హావ్ యోహాను అంటున్నాడు నా ధైర్యము ఇదే నా ధైర్యము ఇదే కాన్ఫిడెన్స్ మీన్స్ దట్ వి ఆర్ ష్యూర్ ధైర్యం అంటే నీకు దృఢమైన నమ్మకం ఉన్నది దట్ వి కానాట్ డౌట్ ఇక అనుమానం లేదు దృఢమైన నమ్మకం ధైర్యానికి గల నమ్మకం ఉంది దట్ వి హావ్ కాన్ఫిడెన్స్ ఇన్ హిమ్ యేసయ్యలో మనకి ధైర్యం ఉన్నది కాన్ఫిడెన్స్ ఇన్ హూమ్ ఎవరిలో నీ ధైర్యం ఎవరిని బట్టి నీ ధైర్యం ఇట్ ఇస్ కాన్ఫిడెన్స్ ఇన్ గాడ్ దేవునిలో నీ ధైర్యం ద గాడ్ హు నెవర్ లైస్ దేవుడు అబద్ధాలు ఆడరు ద గాడ్ హు వాస్ నాట్ క్రియేటెడ్ దేవుడు సృష్టించిన సృష్టికర్తైన దేవుడు ద సెల్ఫ్ ఎగ్జిస్టింగ్ గాడ్ ఆయన తనకు తానుగా నిరంతరము ఉన్న దేవుడు హు మేడ్ ఎవ్రీథింగ్ ఎల్స్ టు ఎగ్జిస్ట్ ప్రతిదీ సృష్టించిన సృష్టికర్త So when we have this confidence in him samastamunu srushtinchina aa yesayya ninu nannu srushtinchina aa yesayyalo manam dhairyam kaligi unnappudu John says that anything we ask from him he will give us aina meeda nammakam manam kaligi unnappudu manaku dhairyam kalugutundi yohana antunnadu this nee nammakame neeku dhairyanni isthundi this is the question I ask myself and maybe I ask you my brothers and sisters tonight ఈ రోజు మిమ్మల్ని కూడా ఇదే ప్రశ్న అడుగుతున్నాను నేను వేసుకున్నటువంటి ప్రశ్న డు యు హావ్ కాన్ఫిడెన్స్ ఇన్ గాడ్ దేవునిలో నువ్వు నమ్మకాన్ని ధైర్యాన్ని కలిగి ఉన్నావా డు యు హావ్ టోటల్ కాన్ఫిడెన్స్ ఇన్ గాడ్ దేవునిలో పూర్తిగా నమ్మకము ధైర్యము కలిగి జీవిస్తున్నావా యు నో ఇట్ ఇస్ సమ్ టైమ్స్ వెరీ ఈజీ టు సే yes అనేక సార్లు మనకి ఇది చాలా తేలిక మన పెదాలతో చెప్పటం అవును అని ఇట్ ఇస్ సంథింగ్ యు హావ్ టు హావ్ దిస్ కాన్ఫిడెన్స్ అయితే అది మన హృదయంలో నమ్మకం ఉంటే ధైర్యాన్ని మనకు కలుగజేస్తుంది సంబడ్ వాస్ సేయింగ్ ఎక్స్‌ప్లెయిన్డ్ ఇట్ లైక్ దిస్ ఒక కొంతమంది అన్నారు సేవకులు అన్ అక్రోబాట్ హడ్ పుట్ అ రోప్ ఆన్ ద ఆన్ ద నియాగరా ఫాల్స్ అప్ దేర్ అండ్ ద నియాగరా ఫాల్స్ వాస్ డౌన్ దేర్ అన్ అక్రోబాట్ వాస్ climb was walking on a rope oka vyakti taadu meeda nadchukuntu velthu unnadu
And then the Niagara Falls, the highest fall in the world was down there. అయితే కింద ఒక వ్యక్తి నిలబడి ఉన్నాడు. And people are watching him. ఆ పైన ఒక వ్యక్తి తాడు మీద నడుచుకుంటూ వెళ్తుంటే కింద ఉన్న వాళ్ళందరూ కూడా చూస్తూ ఉన్నారు. And when he came down, ఆ పైన తాడు మీద నడుచుకుంటూ వెళ్ళిన ఆయన కిందకి దిగి వచ్చి, somebody said it is unbelievable how you can walk on that rope. ఆ యొక్క తాడు మీద నువ్వు ఎలా నడవగలిగేవని కింద ఉన్న వాళ్ళందరూ అడిగారు. ఆయన దిగి వచ్చిన తర్వాత And he asked him, do you believe that I can walk on that rope? అప్పుడు వాళ్ళని అడిగాడు నడిచిన ఆయన, మీరు నమ్ముతున్నారా నేను నడవగలను అని. Are you confident that I am able to do it? నేను చేయగలను మీరు నమ్ముతున్నారా? And this man said, yes, because I saw. మేము చూసాం కాబట్టి మేము నమ్ముతున్నామని వాళ్ళు అన్నారు. Then he said, తర్వాత ఆయన అన్నాడు, if you believe, మీరు నమ్ముతున్నామని చెప్పారు కదా. Now what I want to do is this. నేను ఏం చేయాలనుకుంటున్నానంటే, I want you to enter this wheelbarrow. మీరు నాతో పాటు రండి. And I will climb on that rope with you in the wheelbarrow. నాతో పాటు కలిసి నడవండి అన్నాడు. And if you have confidence in me, నాలో మీరు నమ్మకం ఉంది కదా కాబట్టి నాతో పాటు నడవండి అన్నాడు. Then nothing is going to happen. మీకేం మీరు పడరు, మీరు మీకేం కాదు. We'll walk with you along the rope. నాతో కలిసి నడవండి, నేను పట్టుకుంటాను, మీకేం కాదు అంటున్నాడు, రమ్మంటున్నాడు. But the other man said no. అప్పుడు అందరూ ఏమన్నారు, అతను కింద వాళ్ళు ఏమన్నారు, మేము రావన్నారు. Do you have confidence in God? దేవునిలో నీకు నమ్మకం ఉందా? Well, if God tells you to jump, you can jump. దేవుడు చెప్తే దూకుమంటే నువ్వు దూకుతావా? Well, if God tells you come, you can come. దేవుడు రమ్మంటే నువ్వు వస్తావా? When you have confidence in him, నీ దేవునిలో నీకు నమ్మకం ఉన్నప్పుడు నీకు ధైర్యం కలుగుతుంది. Everything you ask of him, he will give you. Yes. నీవు దేవుడి మీద నమ్మకం ఉన్నప్పుడు ఆయన నిన్ను అడిగింది, నీవు అడిగింది యేసయ్య నీకు ఇస్తాడు అనే ధైర్యం నీకు కలుగుతుంది. I want to finish by saying like this. నేను ఒక మాట చెప్పాలనుకుంటున్నాను. ప్రార్థన డస్ నాట్ చేంజ్ గాడ్. ప్రార్థన దేవుని యొక్క మనసును మార్చదు. Yes. Look at somebody and tell them, prayer does not change God. మీ పక్కవారితో చెప్పండి, దేవుని యొక్క మనసును ప్రార్థన మార్చదు. పక్కవారితో చెప్పండి, మీ పక్కవారితో చెప్పండి, ప్రేయర్ డస్ నాట్ చేంజ్ గాడ్. దేవుని మారదు, దేవుని మార్చదు, దేవుని మనసును మార్చదు. ప్రేయర్ డస్ నాట్ చేంజ్ ద డెవిల్. మరొక మాట చెప్పండి, సాతాను కూడా ప్రార్థన మార్చదు. సమ్ పీపుల్ థింక్ దట్ వెన్ దే ప్రే మోర్, కొంతమంది అనుకుంటారు ఎక్కువసేపు ప్రార్థన చేస్తే ద డెవో విల్ బి చేంజ్డ్, సాతాను మనసు మార్చుకుంటాడేమో అని కొంతమంది అనుకుంటారు. ప్రేయర్ డస్ నాట్ చేంజ్ ద డెవో. సాతాను మనసు కూడా మారదు ప్రార్థన ద్వారా. ప్రేయర్ చేంజెస్ యు అండ్ మీ. ప్రార్థన నిన్ను నన్ను మార్పులోకి తీసుకొని వస్తుంది. అండ్ వెన్ వి ఆర్ చేంజ్డ్, మనం మనలో మార్పు వచ్చినప్పుడు, అవర్ ఐస్ వి విల్ సీ నాట్ ఫిజికలీ, మన యొక్క ఆత్మీయ నేత్రాలు తెరవబడతాయి కాబట్టి మనం అనేక నూతన విషయాలు చూడగలుగుతాం. వి విల్ సీ ద ట్రెషర్స్ దట్ గాడ్ హస్ ఆల్రెడీ కెప్ట్ ఇన్ స్టోర్ ఫర్ us. నీ కొరకు నా కొరకు దాచి ఉంచినటువంటి నిధులను ప్రార్థన ద్వారా, ఆత్మీయ నేత్రాలు తెరవబడడం ద్వారా మనం చూడగలుగుతాం. అండ్ షూర్లీ ఆల్సో ద వేల్ దట్ కవర్స్ ద బ్లెస్సింగ్స్ ఆఫ్ గాడ్ విల్ బి రిమూవ్డ్. అయితే దా కనిపించని ఆశీర్వాదాలు కనిపిస్తాయి, అంతే, ప్రార్థన ద్వారా కనిపించని ఆశీర్వాదాలు కనిపిస్తాయి. అండ్ దెన్ వి విల్ రిసీవ్, మనం పొందుకోగలుగుతాం. ఆల్రెడీ వాట్ గోస్ దేర్, దేవుడు మన కొరకు సిద్ధపరిచినవి మనం ప్రార్థన ద్వారా పొందుకోగలుగుతాం. డేవిడ్ సేడ్ లైక్ దిస్, ఈ విధంగా చెప్తున్నాడు, ద లార్డ్ ఇస్ మై షెఫర్డ్. దావీదు అంటున్నాడు, యెహోవా నా కాపరే, ఐ షల్ లాక్ నథింగ్, నేను దేని గురించి నేను దిగులు పడను. హౌ మెనీ ఆఫ్ యు బిలీవ్ దట్ ద లార్డ్ ఇస్ యువర్ షెఫర్డ్? ఎంత మంది నమ్ముతున్నారు యెహోవా నా కాపరే అని? When you go to prayer, నువ్వు ఎప్పుడైతే ప్రార్థనలోకి వెళ్తావో, God wants to speak to your life, నీ అంతరంగముతో దేవుడు మాట్లాడినప్పుడు, to remove every doubt in your life, నీలో ఉన్న ఆ అనుమానాలను తీసివేస్తాడు. So that also you get his character and DNA, ఆ దేవునిలో ఉన్నటువంటి DNA, ఆయనలో ఉన్నటువంటి వ్యక్తిత్వాన్ని, మనస్తత్వాన్ని నువ్వు పొందుకుంటావు. Such that you will say, అప్పుడు నువ్వు చెప్పగలుగుతావు, యెహోవా నా కాపరి, నాకు లేమి కలుగు. The Lord is my shepherd, యెహోవా నా కాపరి, I shall lack nothing, నాకు లేమి కలుగదు. Even if I am passing through the valley of the shadow of death, నేను గాఢాంధకారపు లోయలలో నేను సంచరించినను, ఈ అపాయమును నేను భయపడను. I shall not fear, దేవుడు నాకు తోడై ఉన్నాడు కాబట్టి నేను భయపడను. I shall not fear, నేను భయపడను. No wonder
నువాడ ఇదే అద్భుతం. అద్భుతం ఏమిటి అంటే, when Jesus was teaching prayer, he said, యేసు ప్రభు ప్రార్థన నేర్పించేటప్పుడు, when you want to pray, say like this, ప్రార్థనలో ఈ విధంగా చెప్పండి, our father, తండ్రి, say our father, అంద చెప్పండి, పరలోకమందున్న మా తండ్రి, our father, మా తండ్రి. That Jesus was telling the disciples, యేసు ప్రభు శిష్యులతో అంటున్నారు, prayer is a building a relationship with the God who is your father. ప్రార్థన విశ్వాసి జీవితాన్ని బలపరుస్తుంది, తండ్రితో సంబంధాన్ని ఏర్పరుస్తుంది. And when you build this relationship, తండ్రితో నువ్వు సంబంధాన్ని పెంచుకునేటప్పుడు, you lack nothing. అప్పుడు నీళ్ళు కొరతలన్నీ తొలగిపోతాయి, నీ సమస్యలన్నీ తొలగిపోతాయి, నీ సమస్యలన్నీ తొలగిపోతాయి, you fear nothing. నీకులో భయాలన్నీ పోతాయి. Signs and wonders and miracles will follow you. సూచక క్రియలు అద్భుతాలు నిన్ను వెంబడిస్తాయి. Either by declaring, నేను ఒక విషయం చెప్పాలనుకుంటున్నాను, this year of 2020, ఈ సంవత్సరం 2020లో, we are going to tell God, దేవునితో దేవునికి నువ్వు నేను చెప్పాలి, God is not about me anymore. నా గురించి కాదు గాని, ఇట్స్ ఓన్లీ అబౌట్ యు, దేవుని గురించి నువ్వు నేను చెప్పాలి. దిస్ ఇస్ నాట్ మై ఇయర్ లార్డ్, ఇది నా సంవత్సరం కాదు, దిస్ ఇస్ యువర్ ఇయర్, యేసయ్య సంవత్సరం నీలో కార్యాలు చేసే సమయం. లార్డ్ ఐ నో లాంగర్ వాంట్ టు లీవ్, కాబట్టి నేను దిగులు పడను, ఐ సరెండర్ మై సెల్ఫ్ టు యు, నా జీవితాన్ని నీ చేతిలో సమర్పిస్తున్నాను. అండ్ లార్డ్ ఐ విల్ విత్హోల్డ్ నథింగ్, నేను ఈ దేని గురించి దిగులు పడను, భయపడను, బికాజ్ ఐ వాంట్ టు హావ్ ద టోటల్ కాన్ఫిడెన్స్ ఇన్ యు, నేను పూర్తిగా నీ మీద నమ్మకం ఉంచి నీ మీద నిన్ను బట్టి నేను ధైర్యంగా ఉంటాను. దట్ యు మై డాడ్, నీవే నా తండ్రివి. When I have a good relationship with you, నాకు తండ్రితో సరియైన సంబంధం ఉన్నప్పుడు, I will lack nothing, నేను దేని గురించి దిగులు పడను, నాకు కొదువ ఉండదు, I fear nothing, నేను భయపడను. And surely, తప్పకుండా, goodness and mercy, ఆయనలో ఉన్న మంచితనము, shall follow me, సదాకాలము కూడా ఆయన కృపాక్షేమములే. నాట్ ఓన్లీ ఇన్ 2020, 2020లో మాత్రమే కాకుండా, ఇన్ దిస్ డికేడ్, ఈ యొక్క సంవత్సరాలన్నీ, అండ్ ఆల్ ద డేస్ ఆఫ్ మై లైఫ్, నా జీవిత కాలం అంతా నీ కృపాక్షేమములే నా వెంట వచ్చును, చిరకాలము నేను యెహోవా మందిరములో నివాసము చేసేదను. గాడ్ బ్లెస్ యు, గాడ్ బ్లెస్ యు, దేవుడు మిమ్మల్ని ఆశీర్వదించును గాక. ఆమేన్. ప్రార్థన చేసుకుందాం. కలిసి నాతో ఈ ప్రార్థన చెప్పండి. యేసు ప్రభువా, నాతో మాట్లాడి నన్ను బలపరిచినందుకు నీకు వందనాలయ్యా. నీ దాసులను మా మధ్యలోకి నడిపించావు, వారి జీవితాలలో నీవు చేసిన ఆశ్చర్య కార్యాలను బట్టి కెన్యా దేశంలో, బురుండి దేశంలో, అనేక దేశాలలో నీ బిడ్డల జీవితాలలో యేసు ప్రభువా నీవు చేసిన అద్భుతాలు, ఆశ్చర్య క్రియలు లక్షలు ఉన్నాయి. కొన్ని నేను వినే ధన్యత ఈ సమయంలో పరిశుద్ధాత్ముడా నాకు ఇచ్చినందుకు నీకు వందనాలయ్యా. దేనిని గురించి నేను దిగులు పడను, దావీదు వలె యెహోవా నా కాపరి, నాకు లేమి కలుగదు అని నేను చెబుతాను. నా నమ్మకము నా యేసయ్యలో ఉంచుతాను. పరిశుద్ధాత్ముడా, నీవే తండ్రి ప్రేమతో నన్ను నింపుచున్నందుకు, తండ్రితో యేసయ్య శక్తిగల నామములో సంబంధాన్ని కలుపుతున్నందుకు, తండ్రితో నన్ను సమాధానపరచి నాకు ధైర్యము ఇచ్చి క్రీస్తుకు సాక్షిగా, క్రీస్తుకు రాయభారిగా నేను ఈ లోకములో జీవించులాగున, ఈ సంవత్సరమంతా నేను బ్రతుకు కాలమంతా యేసయ్య రాకడ వరకు నేను బ్రతుకు దినములన్నీ కృపాక్షేమములే నా వెంట వచ్చును, చిరకాలము యెహోవా మందిరములో నేను నివాసము చేసేదను. యేసే నా ప్రభువు, యేసే నా దేవుడు, యేసే శక్తిమంతుడు, యేసు ప్రభువని ప్రకటిస్తాను. ఈ సమర్పణ ప్రార్థన యేసు నామములో చేసి ధైర్యమును
ఆశీర్వాదమును యేసు నామములో పొందుకొనుచున్నాను తండ్రి. ఆమేన్. Let's give a clap offering to the Lord Jesus.